তাঁর পীর সাবর নাম খাজা উসমান হারুনি। তই ভারতবর্ষর মইধ্যে যারা হয়েকজন ইসলাম প্রচার গরিবাল্লাই আইস্যে, তার মইধ্যে একজন খাজা উসমান হারুনি রহমতুল্লাহ আলাইহি। এহন যারা আগুন ফুজারি, তারা হদ্দে, তইলে খাজা সাব, শক্তি যদি আঁরার খোদার বেশ প্রমাণ অয়, তইলে অনেও আঁরার মিক্কা আই যন ফরিবো। আর যদি অনর খোদার শক্তির প্রমাণ বেশ অয়, আঁরা বি অনর মিক্কা অই যাইয়ুম। খাজা উসমান হারুনি একবার বলে যাই, আরেকবার আই। আল্লাহর হুকুম, খাজা সাবর এক্কান কেশ পর্যন্ত জ্বালাইন ন ফারে। খাজা উসমান হারুনি, যিবা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির পীর। বউত মানুষ তো মঈনুদ্দিন চিশতির আজমির শরীফ জিয়ারত গইত্তো যায়। যায় দে না বউত মানুষ? ইতারাত্তে ফুছার গইজ্জুন ইবার পীরর নাম কি, পীরর নামও ন জানে। এন ওরস গরের। ইবার নামে ওরস গরের, মান্নত গরের। কিন্তু আল্লাহর ওলি মঈনুদ্দিন চিশতি যে আল্লাহর ওলি, হনো সন্দেহ নাই। তার পীর সাবর নাম খাজা উসমান হারুনি। তই ভারতবর্ষর মইধ্যে যারা হয়েকজন ইসলাম প্রচার গরিবাল্লাই আইস্যে, তার মইধ্যে একজন, যারার মাধ্যমে ভারতবর্ষর মইধ্যে ইসলাম প্রচার অইয়ে, তার মইধ্যে একজন খাজা উসমান হারুনি রহমতুল্লাহ আলাইহি, যিবা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির পীর। আল্লাহর ওলি একদিন বলে এরকম এক হিন্দু বাড়ির মইধ্যে ইসলামর দাওয়াত দিবাল্লাই যার। ওই হিন্দু আছিল দে তারা আগুন ফুজারি। কারণ হিন্দুর মইধ্যে বউত জাতি আছে, কিছু বটগাছরে খোদা মনে গরে, কিছু মনে গরে যে আগুনরে খোদা, কিছু মনে গরে যে বড় ফাত্তর দেখিলে ইবারে খোদা, কিছু মূর্তিরে খোদা মনে গরে। হিন্দুর মইধ্যে বউত জাত। আর কেউ মনে গরে, তারার আবার যুক্তিও আছে, যিবাত্তে বড় শক্তি ইবা অইয়ে দে খোদা। খাজা উসমান হারুনি রহমতুল্লাহ আলাইহি যেতে এই হিন্দু বাড়ি যারা আগুন ফুজারি তারার ডাকদি যার, আল্লাহর ওলি তারারে ডাকিয়েরে হদ্দে, আল্লাহর বান্দা, তোঁয়ারা এগুলা কিল্লাই ফুজা গরর, ইতারারে কিল্লাই খোদা মনে গরর? খোদা তো ইবা যিবা আগুনরে সৃষ্টি গইজ্জে, যিবা আঁরে বানাইয়ে, তোঁয়ারে বানাইয়ে। ইবা অইয়ে দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইবা না আল্লাহ, যিবা আঁরে বানাইয়ে, যিবা আসমান জমিন সমস্ত জিনিসর খালেক। ইবা না আল্লাহ? এ আল্লাহর বান্দা, তোঁয়ারা কিল্লাই আগুনরে খোদা মনে গরর? হিন্দু যারা আগুন ফুজারি তারা খাজা সাবরে কি হয়, ও খাজা সাব, আঁরা আগুনরে খোদা মনে গরি দে আঁরার হাছে উগ্গা যুক্তি আছে। কি যুক্তি? হয় দে আগুন বড় শক্তিশালী। হনো এক জাগার মইধ্যে যদি একটু গরি আগুন লাগাই দে, গেরামকে গেরাম জ্বলি যায়। যেমন এই প্যান্ডেলর মইধ্যে কোনাদি যদি একটু গরি আগুন জ্বলাই দে, গুরা প্যান্ডেল সবগুলা জ্বলাই ফেলাইবো। তইলে বুঝা যার আগুনর বহু শক্তি। যার বেশি শক্তি হয় ইবা রব, ইবা একমাত্র আল্লাহ। এ হতাল্লাই আঁরা মনে গরি দে আগুনে আল্লাহ। ওই যুক্তি পেশ গরানর ফরে খাজা সাব হদ্দে, আল্লাহর বান্দা, আগুন তো রব ন, আগুন তো খালেক ন। খালেক যিবা আগুনরেও বানাইয়ে, যিবা আঁরেও বানাইয়ে, তোঁয়ারেও বানাইয়ে। সারা পৃথিবীর যিবা সৃষ্টিকর্তা, যিবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, ইবা না আল্লাহ? এহন যারা আগুন ফুজারি তারা হদ্দে, তইলে খাজা সাব, খোদা তোঁয়ার ঘর শক্তি বেশি না আঁরার খোদার বেশি শক্তি? ফরীক্ষার মইধ্যে যিয়ান অয় ইয়ান অন ফরিবো। হদ্দে, তবে কিন্তু ফরীক্ষা ইয়ান অইবার আগে আগে এক্কান হতা দঅ। শক্তি যদি আঁরার খোদার বেশ প্রমাণ অয়, তইলে অনেও আঁরার মিক্কা আই যন ফরিবো। আর যদি অনর খোদার শক্তির প্রমাণ বেশ অয়, আঁরা বি অনর মিক্কা অই যাইয়ুম। খাজা উসমান হারুনি রহমতুল্লাহ আলাইহি ওই আগুন ফুজারির লয় চ্যালেঞ্জ গ্রহণ গরি ফেলাইলো। ঠিক আছে, আগামীকাল তার ফরীক্ষা হউক। আগামীকাল একটা বড় জায়গার মইধ্যে আঁর খোদার শক্তি বেশি নাকি তোঁয়ারার খোদার শক্তি বেশি, ইয়ানর ফরীক্ষা অইবো। এ হতা হঅনর ফরে আল্লাহর বান্দা তারা হদ্দে, এই জাগাত ন। খাজা সাব তারারে হইলো, এত ছোড আগুন না, বড় আগুনর ব্যবস্থা গরিবে। তোঁয়ারার সমস্ত মানুষ বিয়নরে দাওয়াত দি জাগা ইয়ানত জমা গরিবে। ইয়ার ফরে ওপেন ময়দানর মইধ্যে ফরীক্ষা অইবো। খোদা কি আঁর গর শক্তি বেশি নাকি তোঁয়ারার খোদার শক্তি বেশি? খাজা ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, ঠিক আছে। চ্যালেঞ্জ গ্রহণ গরি ফেলি। খোদার শক্তি বেশি, এনর প্রমাণ কিরকম? হদ্দে আগামী কাইল অউন জ্বালাইয়ুম আঁরা। অনর অউল ইবা দিবেন। আগুন জ্বালানোর ফরে অনর আঙ্গুলি দিবেন, অউল ইবা দিবেন। অনর অউল যদি আঁরার আগুনে জ্বালাই ফেলাই, তইলে বুইজ্জুম দে অনর খোদাত্তে শক্তি নাই। আর যদি অনর আঙ্গুলরে যদি আঁরার আগুনে জ্বালাই ন ফারে, তইলে বুইজ্জুম দে অনর খোদার শক্তি বেশি। খাজা ওসমান হারুনি, আল্লাহর ওলি খাজা ওসমান হারুনি রহমতুল্লাহ আলাইহি এমন ইমানর মধ্যে মজবুত, এমন ইমানওয়ালা, ওই কাফের অল, ওই আগুন ফুজারি অল যেত্তে চ্যালেঞ্জ ইয়ান গইজ্জে, খাজা সাবে হদ্দে, এ আল্লাহর বান্দা, হনো অসুবিধা নাই, দেখা যাইবো আগামীকাল, তোঁয়ারাও আগুন জ্বালো, আঁইও হাত দিয়ুম। যদি আঁর হাত যদি ফুরি যায়, তইলে তোঁয়ারার খোদার শক্তির বেশি প্রমাণ। আর আঁর হাত যদি ন ফুরে, তইলে আঁর খোদার শক্তির প্রমাণ অইবো। তোঁয়ারা বেগ্গুন কলমা ফরি ইমানদার অই যন ফরিবো। এই চ্যালেঞ্জ গ্রহণ গরার ফরে আল্লাহর ওলি খাজা ওসমান হারুনি রহমতুল্লাহ আলাইহি রাত্রে বেলায় তাহাজ্জুদুন নামাজত আল্লাহর লয় মুলাকাত গরের, আল্লাহর লয় হতা হর। ইয়া আল্লাহ, আঁই তো কাফের বেঈমানরে চ্যালেঞ্জ গরি ফেলাইলাম আল্লাহ। আল্লাহ রে, আঁই চ্যালেঞ্জ গইজ্জি দে হনো নিজর বড়াইত্ব প্রকাশ গরিবাল্লা ন। ইয়া আল্লাহ, আঁর মুরিদ বাড়াইবাল্লা ন, আঁর ভক্ত বাড়াইবাল্লা ন, মানুষ আঁরে ওলি হইবাল্লা ন। আল্লাহ রে, মানুষর সামনে আঁই বড় প্রমাণ ইয়ান গরিবাল্লা ন। আল্লাহ, একমাত্র অনর কলিমারে বুলন্দ গরিবাল্লাই, অনর কলিমার বুলন্দল্লাই, একমাত্র কিছু গুনাগার বান্দা, আল্লাহ, মুশরিক মানুষ যারা আগুনর মইধ্যে যার, জাহান্নামর আগুনত্তুন অনর বান্দা অলরে আঁই বাঁচাইবাল্লাই, ইয়া আল্লাহ, চ্যালেঞ্জ গ্রহণ গরি ফেলাইলাম। আল্লাহ, অনে তো ইব্রাহিমরে আগুনরে নিষেধ গইজ্জন যে অনর খলিল ইব্রাহিম ফুরা ন যায়। ইয়া আল্লাহ, নমরুদর আগুন ইব্রাহিম খলিলরে ফুরি ন ফারে মওলা। যে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম দুনিয়ার বুকুত শিরিকর বাতিল, শিরিকর বিরুদ্ধে জিহাদ গইজ্জে, নিজর ঘরত্তুন শুরু গইজ্জে আল্লাহ। যে ইব্রাহিম আলাইহিস সালাম সর্বপ্রথম নিজর ফরিবাররে তৌহিদর দাওয়াত দের। بت شکن اٹھ گئے، باقی جو رہے بت گر ہیں۔ بت شکن اٹھ گئے، باقی جو رہے بت گر ہیں۔ تھا ابراہیم پدر اور پسر آزر ہے۔ সকাল বেলা আলা ময়দান শুরু অইয়ে ফরীক্ষা দিবাল্লাই। হাজার হাজার মানুষ ওই জাগার মইধ্যে জমা অইয়ে। আল্লাহর ওলির লয়, আগুন ফুজারির লয় বড় এক ফরীক্ষা অইবো। ইয়ান চাইবাল্লাই সমস্ত আগুন ফুজারি অল বেগ্গুন এক জাগার মইধ্যে জমা অইয়ে। কারণ তারা তো মনে গরের নিশ্চিত আগুন তো ইবার হাত ফুরি ছাই বানাই ফেলাইবো। তইলে আঁরার বিজয়। খাজা সাবর মতো মুসলমানর বড় ওলি ইবা তো আঁরার ধর্মত আই যাইবো। তারা চ্যালেঞ্জ গইজ্জে দে শুধু অউল দিয়া ন। আল্লাহর ওলি খাজা উসমান হারুনি রহমতুল্লাহ আলাইহি ওই আগুন ফুজারি হিন্দু অলরে হদ্দে, আল্লাহর বান্দা, তোরা ছোড আগুনর ব্যবস্থা ন গরিস, বড় আগুনর ব্যবস্থা গর। আর শুধু আঁর আঙ্গুলি ন, আঁই তোরার আগুনত একবার যাইয়ুম আর একবার আইস্যুম। তারা ধোঁ ধোঁ আগুনর ব্যবস্থা গরে, এমন ভাবে আগুন জ্বলের, যে আগুনর মইধ্যে হনো ফাকি ফইল্লে ফাকিবো ফুরি ছাই অই যাইবো। আল্লাহর ওলি খাজা উসমান হারুনি রহমতুল্লাহ আলাইহি ওই জাগাত এক বাদনা ফানি লই সর্বপ্রথম উজু বানাইলো। তারপর আবার এর মইধ্যে দুই রাকাত নামাজ ফইল্লো। ওই নামাজর ফরে হাতর মইধ্যে তসবিহ, আল্লাহ, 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 আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু মাঈ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ আল্লাহ জিকির গরি গরি খাজা ওসমান হারুনি হাতর মইধ্যে তসবি। আল্লাহ, ওই কাফের বেঈমান আগুন ফুজারি হিন্দু অলর আগুনত খাজা ওসমান হারুনি একবার বলে যাই, আরেকবার আই। আল্লাহর হুকুম, খাজা সাফর এক্কান কেশ ফইয্যন্ত জ্বলাইন ন ফারে। ওই মামলা দেখনর ফরে ফরে সমস্ত আগুন ফুজারি বিয়ন খাজা ওসমান হারুনি রহমতুল্লাহ আলাইহির হাতত কলমা ফরের, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সঙ্গে সঙ্গে বিয়ন ইমান আনি ফেলি।